মানষে রে ভাই, টেকা অইলে এত অহংকার করে। আসলে এত অহংকার করা ভালা না। কচুর আন দিছো? এই ভিডিওটা তার প্রমাণ। একটু দেখউক্কা আপনারা। দেখলে ভালা লাগবো, আমার কাছে মনে হয় দুঃখ লাগছে। খুব একটা কষ্ট লাগছে আমার কাছে। থুড়া থুড়া করি বাটিছি। মানে এখন খালি? নাই রে বাবা। আর অউ দেখইন আপনারা, মানে কচু রান্ধিছলা, মানে জঙ্গল থাকি কচু উঠাইয়া আনিয়া রান্ধিছইন। বইনর অলা অবস্থা অইছে, মানে আজকে হুরুতা লইয়া যেন চলতো পরিবারটা বা চালাইতা। আচ্ছা, অউ যে ভাত রান্ধিছো তুমি কই, ইতা মানষর বাড়িত খুজিয়া আনিয়া রান্ধিছো? জি রে বাবা, আমি অউ বাড়িত 1 কেজি চাউল খুজিয়া আনছি। এখন আর দেইন না, মানষে কইন তুমি তাইন বেমারি, কিলা দিবায় নি, ইতা অত বার হারাইয়া। আচ্ছা। নাই রে বাবা, আর অউ কচু আছে রান্ধিছি আনি, খালি শুধু লবণ দি, মরিচ টরিচ নাই, পিয়াজ টিয়াজ কিচ্ছু নাই। কিচ্ছু নাই? জি না, কিচ্ছু নাই আমার ঘরো, তুমি চেক করলেও দেখতায়। না, না, কিচ্ছু নাই তো, আমি তো ইটা তো দেখতে পাইয়ার ভাই, খারাপ পাইও না তোমার, মানে তুমি কওয়ায় আমি তোমার ঘরো চুলাত আইছি, বইন, খারাপ পাইও না তুমি। খারাপ পাইতাম কি? আজকে জাস্ট অউ জিনিসটার লাগি মানুষরে প্রমাণটা দেখানির লাগি যে মানুষ কতটুকু অবস্থাত আছইন। আপনারা দেখইন ভাই অকল, এই ঘরর এই বইনে, অউ দেখইন, অউ দেখইন কচু রান্ধিছইন, অউ দেখইন আরো ভালা করি দেখাইয়ার, অউ দেখইন কচু রান্ধিছইন, তারপরে মানুষর বাড়ি থাকি গিয়া আজকে সকালে গিয়া চাউল আনছইন খুজিয়া। আপনারার কাছে আমি পাওয়াত ধরিয়া কইয়ার, আমি একজনে রিকোয়েস্ট করি কইয়ার ভাই। আল্লাহ বাস্তে আমারে থুড়া সাহায্য করো। তোমার তানর কাছে অনুরোধ চাই, এটা ভাই, আমার স্বামী তুলবার থুড়া তাকত দেও আল্লাহ। থুড়া থুড়া যদি দেইন হকলে তো ডাক্তারি করাইয়া থুড়া যদি ভালা অইন, তে আমার হুরুতার মুখো আধার দিবা রে বা। আর হুরুতা কিন্তু কষ্ট করে আইজ কতদিন থাকি। অউ একটা কচু খায় না, ভাত কচু রান্ধিলে খায় না, আইজ ভাত খাইছেও না তাই। থুড়া পেটো বেদনায় ধরছে পয়লা, ধরিয়া বমি সমি করিয়া। তো মোল্লাকি করাইছি, তাই আর কমছে কমছে না। বাদে ডাক্তারি করাইছি, থুড়া যা আছলো পারছি। এখন আর নাই, কোমর থাকি, পা থাকি কোমর পর্যন্ত অবশ অই গেছে। মানে কোমর পর্যন্ত অবশ নি? জি অয়। তাই নিজে উঠতেও পারইন না, আটতেও পারইন, কিচ্ছু পারইন না? উঠতা পারইন না, বইয়া পেশাব করায় কুনু সময় জাগাত, লেট্রিনো জাগাত। হায় রে, হায় রে, হায়। আর হুরুতারে লইয়া যা কষ্ট করি, আর খাইবার নাই, একটা করে চাউল ভাত কিচ্ছু নাই। ইস, বড় দুঃখর ঘটনা। তোমার জানো এখন বর্তমানে ওলা অবস্থা নি, মানে খাইবারও নাই, ওলা নি অবস্থা। খাইবারও নাই, আপনাইন্তে যদি দেখলে বিশ্বাস করলায় না। বিয়ানে ও বাড়িত 1 কেজি চাউল আনি আমার হুরুতা